నమస్తే అండి, వెల్కమ్ టు ప్రవీణ్ టెక్ టిప్స్. సో ఇవాళ వీడియో వచ్చేసరికి అయితేనేమో ఇంటెల్ బడ్జెట్ పీసీబీలో అన్నమాట 125 అంటే 25,000 లోపల పీసీబీలో అన్నమాట. పై చిన్న రిక్వెస్ట్ ఏంటంటే ఛానల్ సబ్స్క్రైబ్ చేసుకొని బెల్ ఐకాన్ ప్రెస్ చేయండి లేటెస్ట్ టెక్ అప్డేట్స్ కోసం అనమాట. సో ఫస్ట్ చూసుకుంటే ఇక్కడ తీసుకున్న ప్రాసెసర్ అనమాట ఇంటెల్ అనమాట. సో ఇంటెల్ i3 10100F. అమెజాన్కి వచ్చేసరికి అయితే ఇది ప్రైజ్ 8,000 రూపీస్ ఉంది. మీకు ఆఫ్లైన్లో 7,500 రూపీస్కి వచ్చేస్తుంది. ప్రాసెసర్ బెస్ట్ ప్రాసెసర్ అనమాట. గేమింగ్కి, ఎడిటింగ్కి, లైవ్ స్ట్రీమ్ కూడా చేసుకోవచ్చు. 720p గేమింగ్, 720p లేకపోతే 480p లైవ్ స్ట్రీమ్స్ అయితే మీరు చేసుకోవచ్చు. మీకు ఏ ఇబ్బంది ఏం రాదు, నా గ్యారంటీ. అండ్ ప్రైస్ ఆఫ్లైన్లో తక్కువ కొంచెం మీరు బార్గెన్ చేసుకోవడానికి. సో ఇప్పుడు స్పెక్స్కి వెళ్ళిపోదాం. సో మెయిన్ స్పెక్స్ ఇంటెల్ వాళ్ళ అఫీషియల్ వాళ్ళ వెబ్సైట్లో చూసుకుంటే ఇది 10th జనరేషన్ ప్రాసెసర్ అనమాట. 2020లో రిలీజ్ అయింది. 14 nanometer ఆర్కిటెక్చర్ అండ్ 4 core 8 threads వస్తుంది అనమాట. సో ఎడిటింగ్ కూడా మీకు ఇబ్బంది ఏముండదు. 3.6 GHz బేస్ ఫ్రీక్వెన్సీ వస్తుంది. 4.30 GHz టర్బో బూస్ట్ అవుతుంది అన్నమాట. 65 watts పవర్ కన్జంప్షన్ ఉంది. అండ్ 266 ర్యామ్ స్పీడ్ అన్నమాట. సో ఇది ఎఫ్ వేరియంట్ కాబట్టి, ఎఫ్ సిరీస్ కాబట్టి, సో 10100F కాబట్టి మీకు ఇండికేటర్ గ్రాఫిక్స్ రాదు. సపరేట్గా గ్రాఫిక్ అయితే పర్చేస్ చేసుకోవాల్సి వస్తుంది. సో నెక్స్ట్ మదర్ బోర్డ్ చూద్దాం. సో మదర్ బోర్డ్ వచ్చేసరికి అయితే MSI నుంచి తీసుకున్నాం. H410M Pro VH మదర్ బోర్డ్ అన్నమాట. M8X మదర్ బోర్డు ఇంటెల్ 10th జనరేషన్కి అయితే సరిపోతుంది. అండ్ ఇక్కడ బేసిక్గా చూసుకుంటే చాలా సింపుల్ మదర్ బోర్డ్ అనమాట. ఇక్కడ చూసుకుంటే 2 ర్యామ్ స్లాట్లు వస్తున్నాయి గైస్. ఇక్కడ చూసుకుంటే 2 ర్యామ్ స్లాట్లు, ఒక M.2 స్లాట్. ఫ్యూచర్లో M.2 తక్కువ అయితే ఇట్లా, లేకపోతే ఫ్యూచర్లో అప్గ్రేడ్ చేసుకోవాలంటే ఇక్కడ మీరు M.2 పెట్టుకోవచ్చు. అండ్ నెక్స్ట్ ఏంటంటే ఇక్కడ గ్రాఫిక్ కార్డ్కి ప్రొటెక్షన్ లాగా ఇచ్చారు. సో ఇక్కడ మీరు గ్రాఫిక్ కార్డ్లో పెట్టుకోవచ్చు. అండ్ మీరు PCI కనెక్టర్ కూడా ఇక్కడ మీరు పెట్టుకోవచ్చు అనమాట. సో బ్యాక్ సైడ్ పోర్ట్ చూసుకుంటే ఒక VGA పోర్ట్ వస్తుంది, ఒక HDMI పోర్టు, 2 USB 3.0 పోర్ట్స్, 4 USB 2.0 పోర్ట్స్, PS2 కనెక్టర్, ఈథర్నెట్ కనెక్టర్ అండ్ ఇక్కడ ఆడియోకి సంబంధించిన పోర్ట్స్ కూడా ఉన్నాయన్నమాట. నెక్స్ట్ చూసుకుంటే గైస్ మదర్ బోర్డ్ వచ్చేసింది. తర్వాత ఏముందంటే ర్యామ్ చూసుకోవాలి కాబట్టి ర్యామ్ చూసుకుంటే చాలా బేసిక్ తీసుకున్న, క్రూషల్ బేసిక్ అనమాట. 8GB DDR4 ర్యామ్ అయితే నేను తీసుకున్నా. 2666 అనమాట. అన్న 2666 ర్యామ్ ఎందుకు తీసుకున్నాం అనేసి కూడా మీరు అనొచ్చు. సో ఇక్కడ ఇంటెల్ అఫీషియల్ వెబ్సైట్లో ఏంటంటే సపోర్టెడ్ 2666 ర్యామ్ ఉంది కాబట్టి మనం 2666 క్రూషల్ ర్యామ్ తీసుకుంటున్నాం. అది కూడా 8GB ర్యామ్ వేరియంట్ అన్నమాట. 2,400 రూపీస్కి వస్తుంది. నెక్స్ట్ చూసుకుంటే స్టోరేజ్ అనమాట. సో ఇక్కడ నేను హార్డ్ డిస్క్ తీసుకోవట్లేక, సో హార్డ్ డిస్క్ మెల్లమెల్లగా తగ్గిపోతుంది. సో ఇక్కడ నేను తీసుకున్నది ఏంటంటే 240GB SSD అనమాట. మీరు అనొచ్చు అన్న హార్డ్ డిస్క్ తీసుకోవచ్చు అంటే ఫ్యూచర్లో మీరు అప్గ్రేడ్ చేసుకోవచ్చు గైస్. అండ్ ఫ్యూచర్లో కొన్ని రోజులు ఆగిరంటే హార్డ్ డిస్క్ కంటే కూడా SSD రేట్ కూడా తగ్గే ఛాన్సెస్ ఉన్నాయి. ప్లస్ ఇది ఇంకా తక్కువగా వస్తుంది, 2,165 రూపీస్కి వస్తుంది కాబట్టి ఇది రికమెండ్ చేస్తున్నాను నేను. అండ్ ఫైనల్గా చూసుకుంటే గ్రాఫిక్ కార్డ్ అనమాట. సో గ్రాఫిక్ కార్డులు అయితే మరీ దారుణంగా ప్రైస్లు అయితే దరిద్రంగా ఉన్నాయి. బై గ్రాఫిక్ కార్డులో నేను రికమెండ్ చేసేది తక్కువలో అంటే 1030 కూడా దొరుకుతలే కాబట్టి GT 730 2GBది GDDR5 వేరియంట్ అనమాట. కొంచెం పర్ఫార్మెన్స్ ఒక 2-3 FPS ఎక్కువ వస్తాయి అంతే. అంటే మా దగ్గర డిస్ప్లే అవుట్పుట్ ఏమి ఉండదు కాబట్టి ప్రస్తుతానికి తీసుకొని ఫ్యూచర్లో ఏదైనా మంచి గ్రాఫిక్ కార్డ్ వచ్చినప్పుడు అప్పుడు మీరు అప్గ్రేడ్ చేసుకోవడానికి బెనిఫిట్ అవుతుంది అనమాట. అందుకే 2GB అని తీసుకోమంటున్నా. సో 2GBకి ఏం గేమ్స్ ఆడొచ్చా అనేసి అయితే మీరు అనొచ్చు. సో 2GB దానికైతే మీరు శాన్ ఆండ్రీస్ ఆడొచ్చు, అంటే పాతది, వ్యాలరెంట్, ఈ స్పోర్ట్స్ అయితే కౌంటర్ స్ట్రైక్, గో, PUBG ఇవన్నీ కూడా 2GB ర్యామ్ వేరియంట్లో మీరు ఆడొచ్చు. ఏ ప్రాబ్లం రాదు. నెక్స్ట్ తీసుకుంటే ఇవన్నీ కూడా కలిపేసుకొని ఒక క్యాబినెట్ అయితే కావాలి. సో క్యాబినెట్ తీసుకుని ఫింగర్స్ పవర్ టవర్ C8 క్యాబినెట్ అన్నమాట. ఫ్రెండ్స్ ఇది నేను యూజ్ చేసే క్యాబినెట్. ఇది క్యాబినెట్ విత్ పవర్ సప్లై 2 వస్తుంది. సైడ్లో మీరు 120mm కూల్ ఏమంటారు CPU ఫ్యాన్స్ ఉంటాయి కదా, ఇక్కడ పెట్టుకోవచ్చు అనమాట. ఏ ఇబ్బంది ఏమి ఉండదు, ఈజీగా అయిపోతుంది. డీసెంట్ టెంపరేచర్స్ అయితే వస్తాయి. అండ్ ఫ్రంట్లో చూసుకుంటే USB 2.0 పోర్ట్ ఒకటి వస్తుంది, మైక్ ఆడియో పోర్ట్స్ వస్తున్నాయి, USB 2.0 పోర్ట్స్ అండ్ రీస్టార్ట్ బటన్ అండ్ పవర్ బటన్ వస్తుంది. స్లీక్ డిజైన్ అంటే కొంచెం బాగానే ఉంటుంది, బిల్డ్ క్వాలిటీ కూడా బాగానే ఉంటుంది. సో ఇదంతా బిల్డ్ అంతా క్యాల్కులేట్ చేస్తే నేను ప్రైస్ ఎంత వచ్చిందంటే 25,384 రూపీస్ వచ్చింది. ఆఫ్లైన్లో మీకు ఇంకా తక్కువకే వస్తుంది గైస్. నేను మీకు ఆఫ్లైన్ది కూడా మీకు ఆన్ ద స్క్రీన్ మీద చూపిస్తాను. CALC అని టైప్ చేసి మీకు చూపించేస్తాను ఆఫ్లైన్లో ప్రైస్ ఎంత ఉండొచ్చు అనేసి. సో ఫస్ట్ చూసుకుంటే అమెజాన్లో
i3 10100 వచ్చేసరికి అయితేనేమో 7009 అంటే 8000 ఉంది. సో ఆఫ్లైన్లో ఇది 7500 రూపీస్కి అయింది. సో ప్రైస్ అయితే తగ్గింది గైస్. అండ్ నెక్స్ట్ మదర్ బోర్డ్. సో మదర్ బోర్డ్ చూసుకుంటే మీకు ఇది 4800 నుంచి 5000కి వస్తుంది అన్నమాట. సో 5000 యాడ్ చేసుకుందాం. సో 5000 ప్లస్ తర్వాత ర్యామ్ చూసుకుంటే ర్యామ్ ఆఫ్లైన్లో మీకు ఇది 8GB వేరియంట్ 2200కి వస్తుంది. కొన్ని చోట్ల 2000 కూడా వస్తుంది. సో నేను ప్రిఫర్డ్ 2200 ఇస్తాను, మళ్ళీ ఇబ్బంది కావద్దు అనేసి. ఒకవేళ ఇంకా తక్కువకి వచ్చినా కూడా ఇంకా మంచిదే. ఎస్ఎస్డి 240GB సేమ్ రేట్ ఉంది, 2200 చేంజ్ అదే ఉంది కాబట్టి ఎస్ఎస్డి ఇక్కడైతే ప్రైజెస్ ఏం తక్కువ ఏం చేస్తలేను. 2165 ఉంది, 2165. ఎస్ఎస్డి సేమ్ రేట్ పెడుతున్నా కదా, ఎస్ఎస్డి కార్డ్ ఏం చేంజ్ అయితే ఏం లేదు. తర్వాత గ్రాఫిక్ కార్డ్ చూసుకుంటే గ్రాఫిక్ కార్డు మీకు 4000 చేంజ్ వస్తుంది. అంటే మీ ఒక్కొక్క దగ్గర 3800 వస్తుంది, ఒక దగ్గర 4000 వస్తుంది. సో నేను ఏం చేస్తా అంటే గ్రాఫిక్ కార్డ్ కూడా 4000 పెడుతున్నా, మళ్ళీ ఎక్కువ తక్కువ కాకుండా డీసెంట్ ప్రైస్ అనమాట. సో నెక్స్ట్ క్యాబినెట్ విత్ ఎస్ఎంపిఎస్. ఆఫ్లైన్లో మీకు ఇది ఫింగర్స్ది 2000కి వస్తుంది అన్నమాట విత్ ఎస్ఎంపిఎస్. ఆన్లైన్లో మీకు 2700 వస్తుంది. సో ఇది 2000 రూపీస్. సో ఓవరాల్గా చూసుకుంటే ఇది 22,865 రూపీస్ అవుతుంది. ఆఫ్లైన్ మీరు ఇంకా బార్గెన్ చేస్తే వాళ్ళు ఒక 800 రూపీస్ ఆబ్వియస్గా తగ్గిస్తారు, 22,000 రౌండ్ ఫిగర్ చేస్తారు. సో ఇది ఈ ప్రైస్ గైస్. అండ్ మీరు ఇంకొంచెం లక్కీ అయితే ఇట్లా ఇది ఇంకొంచెం పార్ట్స్ ఇంకొంచెం మీ ఏరియాలో ఇంకా తక్కువ ఉంటే 20,000కే ఈ పీసీబీలు కూడా అయిపోతుంది. అండ్ ఇంకోటి ర్యామ్ కూడా తక్కువ తీసుకున్నాం అనుకో, ర్యామ్ ఇంకా స్టోరేజ్ కూడా జర 120GB స్టోరేజ్ అండ్ 4GB ర్యామ్ తీసుకుంటే మీకు ఇంకా 20K దాకా కూడా వెళ్ళే అవకాశం ఉంది. ఫ్యూచర్ మీరు అప్గ్రేడ్ చేసుకోవచ్చు. సో గైస్ ఇది నేను రికమెండ్ చేసే పీసీ బిల్డ్ అనమాట. సో మీరేమనుకుంటారు, ఈ పీసీ బిల్డ్ గురించి యూస్ఫుల్ అయిందా లేదా అనేసి అయితే కింద కామెంట్ చేయండి. అండ్ చిన్న రిక్వెస్ట్ ఏంటంటే ఇట్లా మీకు యూస్ఫుల్ అయింది, హెల్ప్ఫుల్ అయిందంటే లైక్ అండ్ షేర్ చేయండి గైస్. అండ్ చిన్న సపోర్ట్ ఏంటంటే ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకొని బెల్ ఐకాన్ ప్రెస్ చేయండి లేటెస్ట్ టెక్ అప్డేట్స్ కోసం. ఇక్కడ దాకా చూసిన థ్యాంక్స్. నెక్స్ట్ వేళ కలుసుకుందాం. అప్పటిదాకా అందరూ కూడా సేఫ్గా ఉండండి.